ఆహా ఎంత కమ్మగా పాడుతున్నాడు వదిన మా ఆయన. కంచు కంఠం వదిన మా ఆయనది. నీకో విషయం తెలుసా, మా ఆయన మహా స్ట్రిక్ట్. లేడీస్ అంటే అస్సలు పడదు. నేనే అంటూ ఉంటా, నారాయణ చూసి చూడనట్టు వదిలేస్తూ ఉండాలి, మరి అంత స్ట్రిక్ట్ గా ఉంటే పనికిరాదు ఈ కాలం అని. లేడీ సింగర్స్ తో రికార్డింగ్ ఉంటే పక్క రికార్డింగ్ స్టూడియో బుక్ చేసుకుంటా అంటాడు. నేనంటాను, నారాయణ నువ్వు డ్యూయట్ పాడాల్సిన మనిషివి, సోలో పాడితే ఎట్ట అవుతుంది అని. ఆడ వాసన అంటే పడదు వదినా. బ్యాగ్ లో పెప్పర్ స్ప్రే పెట్టుకుని తిరుగుతాడు. నేను అన్న ఆడాలు తిరగాలి గాని నువ్వు తిరుగుతావు నారాయణ. మొన్నటికి మొన్న ఒక ఆవిడ షేక్ హ్యాండ్ ఇస్తే శానిటైజర్ వేసుకుని తుడుచుకుంటున్నాడు. నేను అన్నాను, చూసి చూడనట్టు వదిలేయాలి నారాయణ, మరి ఇంత స్ట్రిక్ట్ అయితే ఎలాగా. మొన్న ఎయిర్లైన్స్ వాళ్ళకి ఫోన్ చేసి పెద్ద గొడవ పెట్టుకున్నాడు. ఎయిర్ హోస్టెస్ లో ఆడాళ్ళు ఎందుకు ఉండాలి, మగాళ్ళు ఎందుకు ఉండకూడదని. నేను అన్నా, చూసి చూడనట్టు వదిలే నారాయణ. ప్రపంచంలో పెళ్ళం తప్ప ఏ ఆడది గిట్టది మనిషికి. నారాయణ ఎందుకైనా నన్ను షోస్ కి తీసుకురాండి.